สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะมาวางแนวทางของฮานอยค่ะ เห็นอยู่นี่ประวัติ อ.สมใจ วันที่ 6 ที่ผ่านมาค่ะ อ.สมใจ เพิ่นเข้าไปอยู่รอบหนึ่งค่ะ VIP บน 3 ตัวออก 839 กับ 70 เนาะค่ะ อ.สมใจเข้าไปหนึ่งรอบเนาะค่ะ ฮานอยมีทุกมื้อค่ะ ออกทุกวัน เจ๊ตากะรูด 3 น้อยค่ะ ในช่องเจ๊ตา พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูด 3 น้อย ของ อ.สมใจค่ะ มื้อนี้แนวทางใหม่เพิ่นมาแล้ว กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจ ใครจะไปต่อเตรียมแคปหน้าจอค่ะ มื้อนี้ลุ้นกันใหม่เนาะค่ะ เป็นวันที่ 7 วันอังคารที่ 7 รูด 3 น้อยกับ อ.สมใจค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 1 2 ตัว 4 หาง 81 80 16 17 ค่ะ เบิ้ลก็จะมี 88 11 3 ตัว 3 หาง 816 881 117 ค่ะ วิ่งเพิ่นเด่นท่อกันค่ะ 8 กับ 1 อ.สมใจ 2 ตัวเน้น 2 หาง 81 กับ 17 3 ตัวเน้น 2 หางค่ะ 881 กับ 117 ใครจะไปต่อกับ อ.สมใจ แคปหน้าจอค่ะพี่น้อง รูด 3 น้อยออกทุกวันเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่านค่ะ รูด 3 น้อย เจ๊ปากแดงค่ะ เจ๊ปากแดงของเมื่อวานนี่ค่ะ ของวันที่ 6 บ่เข้า 2 ตัวเนาะค่ะ 2 ตัวมา 1 ตัว บ่เข้าจักรอบเนาะ เจ๊ปากแดง เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เป็นกำลังใจให้คือเก่า กราบขอบบุญขอบคุณสำหรับแนวทางเจ๊ปากแดงที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อไปใหม่ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางล่ะค่ะ พิจารณาเอา เฮาชอบเฮาก็จัด ขัดก็ผ่าน เจ๊ปากแดงไปเด้อ มื้อแลงรูด 3 น้อย เจ๊ปากแดง 2 งวดแล้ว แต่เพิ่นก็บ่หลุดดอกค่ะ อันวิ่งรูดก็เข้าอยู่เนาะ วิ่ง แต่ 3 รอบนี้บ่เข้า เอาใหม่ไปใหม่เนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ กราบขออภัยหลายๆ แนวทาง 2 ตัวเพิ่นบ่เข้าเนาะค่ะ ขอโทษขออภัย เฮามาไปใหม่ไปต่อค่ะ กับเจ๊ปากแดงมื้อแลง ไปต่อรูด 3 น้อยเนาะ รูด 3 น้อยกับเจ๊ปากแดงวิ่งค่ะ เพิ่นให้มา 6 กับ 2 2 ตัว 4 หาง 68 67 23 24 ค่ะ เบิ้ล 66 22 3 ตัว 3 หางค่ะ 624 268 223 ค่ะ วิ่งเพิ่น 6 2 เด่นท่อกันเนาะ เน้น 2 หางค่ะ 68 กับ 24 3 ตัว 2 หางค่ะ เพิ่นเน้น 2 หาง 624 ค่ะ 268 เอาแคปหน้าจอค่ะ ใผจะไปต่อกับเจ๊ปากแดงรูด 3 น้อยมื้อแลงเนาะค่ะ รอบพิเศษ รอบปกติ VIP ค่ะ รูด 3 น้อยกับเจ๊ปากแดงค่ะ เอฟซีเจ๊ปากแดง ตามต่อแคปหน้าจอค่ะ ไปต่อ แนวทางพ่อเก่งค่ะ เอฟซีแนวทางพ่อเก่งเป็นจั่งใดน้อค่ะ ได้ตามนำเพิ่นบ่ เอฟซีแนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่ง รูด 3 น้อย มื้อนี้มาไปใหม่ไปต่อเนาะค่ะ มื้อวานนี้ได้เพิ่นเข้ารอบหนึ่งค่ะ เพิ่นเข้ารอบหนึ่งเนาะ VIP บนสามตัวออก 839 ของเพิ่น 39 ค่ะ ตัวเน้นตัวเจาะสองตัวบนค่ะ แนวทางพ่อเก่งสองตัวบน ล่างออก 70 เนาะค่ะ วันที่ 6 ล่างออก 70 VIP เอามาไปต่อไปใหม่ค่ะ ไปใหม่กับแนวทางพ่อเก่งเนาะ รูดสามน้อย ไผจะไปต่อก็เตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ กราบขอบพระคุณเป็นอย่างสูงที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ ไปต่อกันใหม่มื้อแลง ฮานอยออกทุกวันเนาะค่ะ ฮานอยมีทุกมื้อ ลุ้นกันใหม่ไปต่อค่ะ วิ่ง วิ่งเพิ่นให้มา วิ่ง 3 วิ่ง 3 กับ 5 ค่ะ 3 กับ 5 สองตัวสี่หาง 36 37 52 53 ค่ะ เบิ้ล 33 กับ 55 สามตัวสามหางค่ะ 352 537 535 ค่ะ เด่นวิ่ง วิ่ง 3 รอง 5 ค่ะ เด่น 3 รอง 5 สองตัวเน้นสองหางค่ะ 37 53 สามตัวเน้นสองหาง 537 535 ค่ะ แนวทางพ่อเก่ง รูดสามน้อยค่ะ FC แนวทางพ่อเก่ง ชอบก็แคปหน้าจอ เตรียมพิจารณารูดสามน้อยกับพ่อเก่งมื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ที่เอาแนวทางมาให้วางทางช่องเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ไปต่อ อ.น้อยนำโชคค่ะ ฮานอย อ.น้อยนำโชค รูดสามน้อย หมู่บ้านนี่หลุดไปพี่น้องสามรอบ หลุด หลุดแล้วหลุดเลย วิ่งรูดไม่มา ชัดเจนพี่น้อง วิ่งรูดบ่มาเลยของเพิ่น อ.น้อยนำโชค โอ้ย กราบขอโทษขออภัยแทน อ.น้อยนำโชคเนาะค่ะ FC ขอโทษขออภัย แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ อ.น้อยนำโชค แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เพิ่นให้แนวทางมาวางทางช่องเนาะ เลขก็มีเข้ามีหลุด เป็นเพียงแนวทางเนาะค่ะ หลุดไปก็กราบขอโทษขออภัย ทุกตัวคือแนวทางค่ะ มีเข้ามีหลุด อ.น้อยนำโชคค่ะ มาไปลุ้นใหม่รูดต่อมื้อแลงสามน้อยเนาะค่ะ รูดสามน้อยต่อไปใหม่ วิ่งเพิ่นให้มา 4 กับ 8 ค่ะ 4 กับ 8 สองตัวสี่หางค่ะ 46 45 82 83 เบิ้ล 44 88 สามตัว โอ้ย ขออภัย สามตัวสามหางค่ะ 482 483 445 ค่ะ วิ่งเพิ่นเด่นท่อกันเด้อค่ะ 4 กับ 8 สองตัวเน้นสองหางค่ะ 46 กับ 82 สามตัวเน้นหางเดียว 482 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ แล้วก็ FC เนาะค่ะ FC ทุกท่านที่เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตา ที่เข้ามาให้กำลังใจเนาะค่ะ มาคอมเมนต์ มาคอมเมนต์ มากดไลค์กดแชร์ มารับชมรับฟังให้กำลังใจ กราบขอบพระคุณเป็นอย่างสูงค่ะ ฮานอยเจ๊ตา บ่เข้าจักรอบค่ะพี่น้อง บ่เข้า กราบขอโทษขออภัยของเจ๊ตา ของเจ๊ตาก็บ่มีเข้าจักรอบพี่น้อง วันที่ 6 เนาะ เอาเป็นจั่งใดล่ะเจ๊ตา เป็นตาตามบ่ว่าติ ก็ตามที่เห็นนี่ล่ะพี่น้อง ขอโทษขออภัยหลายๆ บ่ได้ไปซอกหาสูตรใหม่อีกบ่เจ๊ตาเจ้าว่าติ หาสูตรใหม่ สูตรพัฒนา อันซอกหามาวางแล้วให้เข้าแหน่ว่าติ ซอกหาอยู่พี่น้อง เอา เป็นเพียงแนวทางเนาะค่ะ ก็มีเข้ามีหลุด เข้า กราบขอโทษขออภัย หลุดไปเนาะค่ะ บ่เข้า รอบเดียวก็บ่เข้า ฮานอยของเจ๊ตาเนาะค่ะ กราบขออภัยหลายๆ เอามาไปต่อไปใหม่ ลุ้นมื้อนี้ค่ะ ลุ้นวันที่ 7 วันที่ 6 หลุดไป ใหม่ของวันที่ 7 มาไปต่อกับเจ๊ตาพารวยเนาะค่ะ อย่าฟ้าวปาไปเด้อพี่น้อง ลุ้นใหม่มื้อแลง อย่าฟ้าวถิ่มเจ๊ตาไปเด้อ รูดสามน้อยก่อนมื้อแลงวันที่ 7 เนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ กราบขอบบุญขอบคุณ เอาวิ่งค่ะ วิ่ง วิ่งรูดสามน้อยของเจ๊ตา วิ่ง 2 กับ 8 ค่ะ 2 กับ 8 สองโตสี่หางค่ะ 23 24 82 83 เบิ้ล 22 กับ 88 สามตัวสามหางค่ะ 824 823 228 วิ่งทอกันค่ะ 2 กับ 8 เน้น 24 กับ 82 ค่ะ สามตัวนี่เจ๊ตาเน้นสองหางค่ะ 824 228 รูดสามน้อยกับเจ๊ตามื้อแลงค่ะ รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบ VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยมีทุกวัน แคปหน้าจอ ไผจะไปต่อพิจารณาแนวทางใหม่ของเจ๊ตาวันที่ 7 เนาะค่ะ แคปหน้าจอแล้วไปต่อรูดสามน้อย คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีกับรูดสามน้อยมื้อแลง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ